잘못된 다이어트, 변비 유발 프로젝트가 될 수 있어요. 식사량을 줄이면 식이섬유도 같이 줄어요. 장이 움직일 재료가 없어지는 거죠. 게다가 물도 덜 마시고 운동을 하면 장 운동은 오히려 둔해질 수 있어요. 특히 40대 이후엔 장이 더 예민해지니까요. 이렇게 생긴 변비가 오히려 다이어트를 방해한다는 거 알고 계셨나요? 노폐물이 나가지 않으면 대사가 느려지고 장내 유해균이 늘어나면서 염증까지 유발되거든요. 결국 살 빼려다 오히려 더 안 빠지는 아이러니한 일이 생기는 거죠. 다이어트 중 생긴 변비 부드럽게 풀어주는 성분이 있어요. 댓글 남겨주시면 관련한 중요한 정보 보내드릴게요.